สังโฆ มารจากปุพพามาแล้ว ปุพพามเฒ่า ก็ได้เสวยยังอาหารจ๋นปออิ่มปอเต๋ม จ๋นต้องมาแตกดังตึ้งเน่อเจ้า ก็ขอเจิญศรัทธา อย่าได้ฟังนิกาย ขจายมานั่งฟังธรรม ว่านานาแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โปธิสัตโต จะ มัทเท จะ สะ โม ตะมะนะ สังฆัง ขันติเย อัสสะเมวะ สิงสุ จุยัง โก ภิกขุ มาเร กะเหตวา สันติโย จะ นะ มังคัง ปะฏิปัญจิติ วันตะ กุมารนัง อะระหัง กะเหลงสุ ลำดับธรรมเตสนา ส่วนว่าพระมหากษัตริย์เจ้าราศีและนางราชบัณฑิตก็มีใจ๋อภิรมย์จมจื้นปีติตื่นยินดีกั๋นไปมาแล้ว ก็อยู่ในกู่แก้วสาลาอันอินทาธิราชห้างแต่งไว้เงอแก่ต๋นวันนั้น จรณาจุจังโกปิ ส่วนจุจังกระพาม ก็เอาสองนงลำปี้น้องเข้าสู่ห้องพระนารายณ์มาเสี้ยงหนตางไก๋เลี้ยวลอดว่าได้60 โยชน์กัณณา อันเตวดารักษาไปบ่ขาดยังสองล้านกุมารตังสอง เมื่อสุริยาปองลงต่ำเข้าสู่กำลำเหลี่ยมขาว พราหมณ์ก็เอาสองกุมารหน่อไทยผูกกำกุมไม้เงินนอนเหนือดินได้ว่าตั๋วมันกั๋วต๋ายแต่เนื้อเมื่อมันบ่ดูดายลูกโหทอน ก็มาคืนนอนเหนือกาใบตี้มาคอยสุมกั๋นวันนั้นแลนา ตัสมิงกาเล ในขณะยามนั้น มีเตวบุตรนาต๋นนึ่งวิเศษเนรมิตเป๋นเหมือนเดเล วิเศษเนรมิต เปรียบเหมือนนางมัทรีก็เข้ามาแก้ปล่อยยังสังสารีปี้น้อง ป๊นจากบ่วงกองกา เขาก็เอากั๋นนวลกั๋นยังหัตถบาทตี้เจ็บ ตี้ปวดเมื่อยเหงื่อหายเหนื่อย ตี้พร่ำตี้ทรงเกสีมวลเก่า เขาเครื่องเต็มเล้าหลายประก๋าน กิ๋นอาหาร อันมีหล่นหลายหลากแล้ว หื้อนอนเหนืออาสนะเป๋นสุขะล้ำยิ่ง บ่ค่อนขิงส่วนสตรีน้อย หลายเตียงคืนนั้นลงสายฟ้าปุ้งขึ้นมา เตวดาก็ส่องเป๋นน้องเข้าสู่บ่วงกองกา เขาส่องนงเล้านอนดังเก่า ดังพร่ำเฒ่าผูกไว้ เตวดาก็อดลายต๋ายไปนั้นแล อันว่าสองกุมารอันเตวดาต๋ามฮักษาบ่ขาด บ่มีพยาธิอันใดก็ไปต๋ามธรรมนั้น ส่วนโจจักรพรรดิ อันเตวดาหากบันดาลนาหัวใจ๋ ว่าจักไปเมืองกลิงกราช อันเป๋นอาวาสแห่งต๋น ก็มาลงหนเข้าไปสู่เมืองเจตุตรานคร ด้วยอันนอนหนตางนั้นประมาณได้ 15 วัน ในคืนอันพราหมณ์จักไปรอด เต๊าไทยย้อนสนใจ๋นอนสำราญในปราสาทในเมืองแก้วราชบุรี ยามราตรี จักไก๋ลงเต๊าก็มามุ่งนิมิตฝันหันว่าจายผู้นึ่งดำดำนำเอาดอกบัวคำสองดอกมาตั้งไว้ในพระหัตถ์กษัตริย์เจ้า ได้เอาตันสองหูตังสองฝันว่าละอองกายสอนตี้ดวงเนตรเต๊าสนใจ๋ จึงพรรณนาไขยังโลกสั่งมาเหมือนนกแก้วกุมาเต้นแลนา เอวังราชาพญาสนใจ๋ราชา ก็มีราชอาชญาอานันทมานแก่นแก้วจงแล่นแล้วไปพันไป ก็กุมพันเอาพราหมณ์เฒ่ากำสองหน่อเนากุมาร มาสู่สถานหลวงหลวงรีบเตอตี้นั้นนายนักการอามาตย์ก็นำด้วยพระราชอาชญาพาน ไปยับยั้งบรรพามผู้เฒ่ากำสองหน่อเนากุมารมาสู่สถานหลวงลานตำบรมนาถสนใจ๋ จักหาสะไหลกำหำเตียวเตศไขโลเหตุอันใด สองกุมารจึงกล่าวขานเจียรจาว่า ดูราพราหมณ์ ต้านได้สองกุมารปี้น้องแต่ห้องใดมานั้นจา เมื่อนั้นโจจักกะพราหมณ์จึงมากล่าวทูลสารว่า ข้าแด่สมมุติเตวาเป๋นเจ้า พญาเวสสันตราราศีใสใจ๋กว้างเป๋นตี้ใฝ่อ้างไหลไปแห่งคนตุ๊กข์ยากเข็ญใจ๋ แนมมันพระสีต๋นนั้นใค่สร้างโพธิญาณ จึงหื้อสองกุมารแก่ข้าเฒ่าอันข่มเต้าเข้าไปขอต้าน ก็ต้านย กย่อหื้อโดยง่าย อันไหว้หน้าเข้ามาหานี้แลนา จาริโกมาโร เจ้าจาริโตนองอาจ เจ้าจึงผายสิงหนาฏกล่าวกำโอกาสว่า ข้าแด่พญาเป๋นเจ้า ข้าจักเล่ากล่าวเถิงพระปิตา เมื่อเจ้าเมืองมาสอนส่องกำพร้าป้อใส่หนีไปอยู่เป๋นจีในป่าไม้ ตุ๊กข์ยากไร้หล่อต๋าย เจิงว่าข้าญิงจายจ้วยจาย ก็หาบ่ได้สักคน มามงคลควรขี่มาตั๋วตี้เตรียมอาน จักไปสานตั๋วโสดป้อ เปื้อข้าไล่หนตรงวัน เมื่อพราหมณ์ลงไก๋พันมันย่อง เกาะเกี่ยวน้องเข้าขอตาน หันแต่ลานแก่นไทยตังสองเต้า ก็บ่ป้องเอาไว้ จึงจงใจ๋ใจ๋เป๋นตาน บ่ใจ้บ่ลังลานปู่พญาเจ้า หากจนแต่เฮาและปู่พญา เมื่อนั้นพญาสนใจ๋นเรนทร์ได้ยินเจ้า จาริโกมารข้ามต้นสารไขเข้า จึงกล่าวเป๋นถ้อยว่า ดูราเจ้าจาริโกมารหลานน้อย ฮักปู่เหยเจ้าอย่ากล่าวกำฟ้อง เพื่อถูกต้องหัวใจ๋ขอรักใคร่ ก็โปรดหล่อนว่าบูเหมือนคืนดังกองไฟ ก๋านอันใดเป๋นเต้าลาดดังเหนืออาสนะ หาความผาสุกบ่ได้และหลานเหย กี่มางกี่ยังโดยมีแต๊แล สองหลานเป๋นก้านักน้อยว่าเต้าใด เจ้าอย่ายามใจ๋ ตนโปรดจงกล่าวหื้อฮู้จุอันมีเข้าของเฮามีบ่หลาย จักแต่งหื้อพราหมณ์ได้แลนา กุมารโลเป เจ้าจาริกุมาร ได้ยินพระองค์การตนปู่เต้าจมจื้นยาวบานใจ๋ จึงตนสานก้มเกล้าเปื้อหื้อปู่พญาเป๋นเจ้าฟัง ต๋ามพระปิตาสั่งไว้แล้ว จึงหื้อลูกแก้วเป๋นตาน แก่พราหมณาจารย์ แก่เฒ่าอันข่มเต้าเข้ามาขอนั้นแล ตะโต เมื่อนั้นเต้าบรมสนใจ๋ราชราชา จักปงอาชญาอานันต์อามาตย์ผู้ฉลาดในราชก๋าน จึงกล่าวกำงามว่า ดูรา นายนักก๋านอามาตย์ผู้ฉลาดแต่งดา ต้านจงไปพิจารณาของรางวัลพราหมณ์และอันละร้อย ญิงจายใหญ่น้อยและงัวลาม คำแดงงามปานนาลอย ไถ่เอาหลานน้อยโกริบเตอตี้นั้น นายนักก๋านอามาตย์ก็รับพระราชอาญาไปพิจารณา จักมาตังหมู่ข้าญิงจายและสิ่งละร้อยเป๋นขนาด ไถ่เอาสองราชออกเป๋นไตอันแล อันว่าสอง กษัตราผู้มารกันไพลานต๋นออกแล้วก็หื้อเอาหลานแก้วราชวงศ์อาบองค์ทรงเก๊าเกศอาบน้ำวิเศษมุทาเน เข้าเครื่องสาเล ต่างเต้นย่อมของวิเศษอุดม อภิรมย์ตวนเต้าหดสองเจ้าสาลีเก่ากำเดวาดูราเจ้าจะเลสลีหลานลังแก่ผู้เหย อันว่าป้อแม่สองหลานยังสำราญในป่าไม้บ่อนเจ็มไข้โลกา ยังแสวงหาหัวมันและลูกไม้ยังได้ปอฉันอันเจริญ จะเลกุมารโลอาหา เจ้าจะเลกุมารก็ขานกำพญาต๋นโปพญาเป๋นเจ้าป้อแม่เปื้อข้านั้นเล่า ยังอยู่สำราญในป่าไม้หาพญาเทวาได้บ่ตุ๊กข์ยากไร้ปานใดและผู้เหย ตี้นั้นเต้าบรมมาสนใจ๋นรินทร์ได้ยินกำเจ้าจะเลกุมารอันไขสารแจ้งโจทย์จักแก้โต้ษอันต๋น กระทำเป๋นอันบ่ผิดบ่ตันได้พิจารณา จึงกล่าวโดยราชศรัทธาว่าดูราเจ้าจะเล ขอเจิญเจ้าบัวตังหลานออกไปนิมนต์เจ้าป้อมาเสวยเมือง หื้อยศเรืองดังเก่า สอนเจ้าสิเป๋นเล่าสังเตนันโต ส่วนเจ้าจะเลกุมาร ก็กล่าวกำไปว่า ข้าแด่พระอัยยิกาธิราช ขอเจิญบรมนาถโปพญาญาติลาไปลางแล้ว โอสาภิเษกลูกแก้วแล้ว ลวดนำมาจักควรเจรนาตาโต พญาสนใจ๋นรินทร์ได้ยินกำเจ้าจะเล มาไขขานข่าวหลานเต้าก็มากล่าวกำควรเป่าเสนาตังมวลสี่จ๋ำพวง จึงไขพระโอษฐ์องค์การ โยธาหาร 60,000 นา จอยจื้นสมงาม เกิดมาวันตันยามลูกเล่า เจ้าพญาเวสสันดรราช หื้อเข้ามาประดับอาจดูงาม แล้วก็รีบต๋ามไป โกอย่าขาดดูเวลาแก่ต๋านั้นเตอ จงจักก่อเป๋นส่วนโจจักรพรรดิปู่เฒ่า ได้ข้าวและอาหารมีรสหวานหลายยิ่ง มากิ๋นเสี้ยงทุกสิ่งเหลือประมาณ ต๋ามอันกั๋นอันอยาก ต้องพร่ำพรากมานาน มากิ๋นอาหารต๋ามมัน มังอาหารมากัดกั้งในไส้ ไฟต้องไหม้บ่ตัน ต้องก็มาเต๋มมา มาตาน อ้นย้อนปากถามเบี้ยวหน่อเมืองบน ความมันอยากกิ๋นโจอันอัน เมื่อมันอยู่เรือนบ้านเก่า เต้ากิ๋นแก๋งผักบุ้งใส่กุ้งละตั๋ว บัดนี้มันได้กิ๋นเติงขางัว ต้มกิ๋นตังจิ๊นส้มและป๋าเจียว แก๋งหนังเหนียวใส่ส้มอ้อย เคี้ยวบ่ย่อยบ่ย่อยสักอัน พราหมณ์มันเยียะมื่นต๋า โย พราหมณ์เฒ่าโป๋ก้อยเคี้ยวงางันงางัน กิ๋นตังแมงม่อนและอึ่งย่าง กิ๋นตังหมากเปาและหมากตาล มากิ๋นตังน้ำหวานและหัวเผือก กิ๋นบ่เลือกบ่แยง กิ๋นตังแตงและเต้า กิ๋นตังข้าวสาลี ผู้พราหมณ์มันก็ซ้ำมากิ๋นเคเอฟซีตี้โลตัส มากิ๋นพิซซ่าฮัทตี้คาเฟ่ มากิ๋นหมูกระทะตี้เซ็นทรัลแอร์พอร์ต มันว่าอร่อยสุดยอด กิ๋นตี้แฟนเจ็ตอร่อยนิดนี้นะ กิ๋นตี้เฟรนช์ฟรายกิ๋นแล้วสบาย มันว่าต้องกิ๋นตี้ซูเปอร์มาร์เก็ต กิ๋นแล้วถูกสุขอนามัยดี มันว่าต้องกิ๋นตี้เอ็มเค ปู่พราหมณ์มันอยากเป๋นลูกป้อจายตั๋วจริง ก็เลยกิ๋นกระทิงแดง อยากมีแฮง ก็เลยกิ๋นแรงเยอะ อยากใจ๋มีเบอร์ก็มากิ๋นเอ็มร้อย ปากเป๋นแอ๊ดคาราบาว ก็เลยกิ๋นคาราบาวแดง อยากต๋าแดงๆ ก็เลยกิ๋นจุด 357 กำตี้กล่าวมานี้ เป๋นกำเตสน์ บ่ใจ้เป๋นก๋านโฆษณา ร้านก๊าของขายของกิ๋น พราหมณ์มีหลายหลาก พราหมณ์เฒ่ายากะลอน มันก็มากิ๋นมาม่อนมามัด สองแก้มกัดมาไหม้ ต้องทำเนามาใหญ่เต้าต้นตาล ต้านพราหมณ์เย็นลำบากโอมา ต้องร้องออกปากตังคืน กิ่งพับเผินอยู่บนสาทะลุนทะลานเหือไป ไปเอาไฟมาส่องคดหาจอง อยู่ละลานละลานคดหาจาน ก็บ่ออกหวังจักถอกหื้อเบาใจ๋ กิ๋นยาปาจุไหนก็บ่แปร กิ๋นยาแก้ก็บ่ลง กิ๋นยาผงก็สามารถเสียงสามใต้ เอายามาลูบไล้หวังจักได้เบาใจ๋ พราหมณ์หายใจ๋สะอื้นสลดขึ้นลูคอ ปานงัวหมอสะสาว หายใจ๋เศร้ากังกำ ต๋าบ่หลับเหลือกเขิน ต๋าเหลือกเขิน เมื่อบนฝูงเขารักษาอยู่เฝ้า หันพราหมณ์เฒ่าดังจักต๋าย เขาตังหลาย พร่ำพร้อมใจ๋เร่งน้อมเป๋นอันเดียว จึงไปเตียวหาหมอจุแห่ง เปื้อจักแต่งหื้อพราหมณ์หาย ไปสู่หมอหัวไฟ ก็ว่ากิดขวาง ไปสู่หมอหลวง ก็ว่าบ่ได้อยู่ ไปหาเฒ่าปู่ก็ว่ายัง ยังอยู่กำบ่ออก ไปสู่หมอหัวงอก ก็ว่าสุมาเต๊อะหลาน ไปสู่หมอจ้างต๋าน ก็ว่าต๋ายเสียแล้ว ไปสู่หมอจ้างแก้ว ก็ว่าผิดเมียมัน ไปสู่หมอคำปาน ก็ว่าไปก๋านแขก ไปสู่หมอหัวแตก ก็ว่าไปสร้างสวนมัน ไปสู่หมอขวัญ ก็ว่าเป๋นพยาธิ ไปสู่หมอหัวกาด ก็ว่าเป๋นไอ ไปสู่หมอคำบา ย ก็ว่าไปล้อมรั้วบ่มา ไปสู่หมอกุลา ก็ว่าดีไปไล่ไปสู่หมอไส้ ก็ว่าดีไปนา ไปสู่หมอโหรา ก็ว่าเป๋นลมป่งไปสู่หมอสวนหง ก็ว่ามาไล่คมเขาเจงลบเหินมาดังเก่า เขามาแป๋งยาเหล้าปะจุต่างๆ หื้อกิ๋นตังหมากข่างก็เสียงสามทอง หื้อกิ๋นยาผงก็เสียงสามไต ต้องทำเท่ามาไก่แตกเสียงตุ้ม ฝูงคนนั้นนาดนมงะงุมงะงาวนอนอยู่สะสาวสะสาว ว่าพราหมณ์เราต๋ายเสียแล้ว บางห้องก็เบลปากแล้วไข้หัว ห้องก็มาเยียะกั๋วบ่เข้าใก้ ห้องก็มาตี๋ก้องสะบันใจ๋ไป ตะตะตี๋หื้อพราหมณ์ขาดใจ๋ต๋าย เข้าตังหลาย จึงหามเอาปู่พราหมณ์มาไว้เหนือแตน เขาก็ว่าเฮาจักได้ผ้าแผ่นไหนมาปกห้องไป ปกเอาเบี้ยไปซื้อยังกาดได้ผ้าขาดผืนนึ่งดังย่องงัว เอามาปกหัวก็บ่ก้มหน้าบ่ห่ม เขาก็บ่หน้าเขินส่องต๋าลำเหลียว พ่องก็ว่าเร็วเร็วนี้กูยินกู แผ่นดังหัวป้องเยียะยาลายเด้งน้อยไปเหนือนมเข้ามา กั๋วปุ่มพราหมณ์แตกเท่าใบแบก กิ๋นเบียนเสียงจีวิตนาย ราชมณเฑียรพระเจ้าย้อนสนใจ๋แลนา ต้าวบรมสนใจ๋ ก็หื้อรีบไวส่งสังก๋านธรรม บ่เงินอยู่ปัญญามโภคาหัง ก็เมื่อมาหำไปนา ผู้ข้าหันยังจ๊ายังจ๊า ก็หื้อมาหำไปหลัง ฮู้ต๋าฟังหื้อตี๋ก้อง ฮู้ต๋าฟังหื้อตี๋ก้อง ฮู้จ้างฟ้อน ก็ซ้ำหื้อมาตี๋แสง ฮู้ปากแหว่งหื้อเป่าปี่ แต่แท้เมื่อฮู้แขนเสื้อหื้อเธอละแอสักกาง พ่องก็ว่ายัง พ่องก็ว่าไป หันหัวไว้อยู่หน้านม หน้านม พอต๋าจุมเมื่อมานำต๋า ผู้ต๋าฟางหื้อมาแบกไม้ไต้ ผู้หูหนวกใบ้หื้อมาตี๋ก้อง ผู้เป๋นปองหื้อมาตี๋ปาดนุ่งผ้าขาดสุยสาย ผู้แขนลายก็หื้อฟ้อนลบหลัง ผู้แขนหนาก็หื้อตี๋แสง ผู้ตี๋นขะแยงหื้อตบมือ ผู้เฒ่าก็หื้อเทวีกับสาด ผู้ปากเบี้ยวหื้อดังไฟ เขาก็มาลำมาลาย โศกเศร้าว่าพ่องเฮาจา เสีย พระเฒ่าตี้ได้จาก จักเสียยังน้ำ ก็เอาไว้หากิ๋นป๋า จักเสียบ้านนาก็กิ๋นนิ่วและลวก จักเสียจอมปลวกก็เอาไว้กิ๋นเห็ด จักเสียยังเก๊าผักเพ็ญเอาไว้กิ๋นดอก จักเสียยังป่าหังหนองเอาไว้กิ๋นใบ จักเสียเต็งไก่ตังก็เยียวว่าจักโก จักเสียไก่หัว ก็เอาไว้ไต่เต้า จักเสียไก่ต้นเป๊าก็กั๋วเป๊าบ่หวาน จักเสียไก่เก๊าตานก็กั๋วตานบ่ใหญ่ จักเสียเต็งไก่เก๊าไผ่ก็ไว้กิ๋นหาง จักเสียตี้ไก่เก๊าซางก็เอาไว้กิ๋นหน่อ จักเสียเต็งไก่น้ำบ่ออังเอาไว้ตักกิ๋น จักเสียตี้ไก่สวนผักกาดหินก็ขี้เหลียด เจ้าสวนก็เกียจอยู่มะมงมะมง จักเสียตี้ไก่ไม้บงก็บ่นา จักเสียยังป่าหญ้างัวก็จักกั๋น จักเสียยังวัดไก่ ก็กั๋วจักหลอก จักเสียไก่เก๊ากอกเอาไว้เป๋นยา จักเสียตี้ปากคาก็ว่าจักเกี่ยว จักเสียตี้ป่าเหี่ยวผีก็จักจาง จักเสียยังวังน้ำต๋า ก็เอาหากิ๋นป๋า เต้าว่ามาเสีย ตี้ได้จาแคว้นขอกแดนไปนอกแคว้นไก๋ เมื่อนั้นเขาจึงจวนกั๋นอยู่สาเซ้า เต๋มตั๋วดาวเก๊าตางเถิงเตวังพร่ำปู เขาจักอยู่ปอนยาม มาเจียรจากั๋นเปื้อจักผันหาเล่า นิมนต์สาธุเจ้ามาป้องสุกน เข้าไปนิมนต์สาธุเจ้าวัดน้อยก็ว่าจิตขวางไป นิมนต์ตุ๊เจ้าวัดหลวงก็ว่าเฮาไปบ่ได้ไป นิมนต์ตุ๊เจ้าวัดใต้ก็ว่าเฮาบ่เกยเมือ ไปนิมนต์พระวัดเหนือ ก็ว่าเฮาเป๋นตุ่ม ไปนิมนต์ตุ๊เจ้าวัดลุ่มก็ว่าเฮาเก่ง ไปนิมนต์ตุ๊เจ้าวัดเม็งก็ว่าบ่ไปแลตัน ไปนิมนต์ตุ๊เจ้าวัดม่านก็ว่าบ่ตะวาตะวา ไปนิมนต์พระอโยธยา ก็ว่าบ่ลางบ่ลาง ไปนิมนต์พระเจ้าล้านจ๊างก็ว่าเฮาต่างภาษา เขาได้ไปนิมนต์พระโกวา ต๋นนึ่ง ดูหลากหันหน้าก็หากปุนเดไขหัว ตั้งตั๋วก็มาเป๋นคริสเตียนขี้ขาก เล็มปากก็เศร้า เก๊ากลางก็หยุบ ปุ่มก็แตบ ดังเกิบก็ดีเถิด ส องมือก็มาผูกยาสะโกงเพ็ญกอง สองต๋าปองหลับหลิว องค์ก็กิ่วแอวก็กดหลังก็กงคดปนกั๋ว หัวก็ซ้ำมาเปิบ หน้าก็เติบเยิบ บ่เปิ้นดีโด สองหูก็หนวก กำจ๋าก็สวกบ่เจียมตั๋ว เอาผ้ามาปกหัว ค่อมคอก้อยปอกลีลายั้งย้อน ยังญาติแต่พยอมฝาดโดก็มากั๋น ตะละปัดก็มาขาดสาย สาลบบาทก็เป๋นเหตุ นาก็เป๋นเกศ บ่ห่อนกระหม่อมก็ออก ก้นผงก็มาหลวงเฮาว่าเจจัวบ่ยังเยินสา แมงสองต๋าไขว่แขนไป มาเยียะยะยุยะยังมายุนปังคังกองหลวง ผลดีใค่หัวกว่าเจ็ดลำ แล้วก็มากล่าวว่าอุบาสกเหย ลาจากปางสก สั่งหน่อยเอาไม้เต๊ามาต่อยกองหลวง ปะกอบมาบวชสวดว่า นะโมโตโส นะโมตะสัง กุศลธัมมัง อกุศลธัมมัง ปุพามต๋ายกะยัง ว่ากำลังแถมเล่าซ้ำเก่าไปมา กุศลาบ่ได้เสี้ยงเมี่ยงในปาง ก็หมดล้นหมดเลเขสูญ ก็กว้างโถงกะยังก็สบาย แล้วก็มาปอนปอนนาลา พราหมณ์ปู่ว่าเฮอ ป้อออกไปอยู่อเวจี อย่าได้หนีไปเมืองฟ้า จงก้มหน้ารับบาปกรรมเวร เออ ไปอยู่กำเพ็ญเตวดาลุ่มใต้ อย่าได้เกิดมา เป๋นคนปอสองว่าอั้นแลนา เมื่อนั้นพญาสะเลสนใจ๋กั๋นว่า สงสารก๋านพราหมณ์แล้ว ต้นแก้วก็เฮอคนตังหลาย มาร้องเป่าถามหาญาติเขาวงศาแห่งพราหมณา หัวงอกตรงสะลองตรงกองคนเตะกองปานนะกองจังขานก็บ่หันเจียจาติธรรมมาแลนา ส่วนว่าเต้าราชสนใจ๋ผู้มีก็เฮอเจ้าจารีอันเป๋นหลานต๋นนำป๊นไปก่อนนาหลานหาเจ้าฟ้า ก็ไปโดยบริวารหลายหลากเสน่ห์ภาคนครไปญาติยายย้อยจังมาราชรถเจ้ามหาดโท ราจัมปัมปัง เนเทตัง กริยาอันกล่าวยาก ของมหาราชอันผ่านดำผ่านดาไปโดยพระคาถาว่าได้ 69 พระคาถา เตสน์เตสนาจ๋นปออิดอิ่มต๋าย น้ำลายจ๋นปอแห้ง แข้งปอสึง หลังปอลัน ขาเป๋นเหน็บ มือถือไม้ หน้าส่องไฟ ก็บังคมสมเร็จเสด็จ สาธุ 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 พ่อแม่พี่น้องศรัทธาตี้สดับรับฟังไป บางท่านตกใจ๋ หลังคาหล่น จบไปนะครับ กัณฑ์มหาราชกัณฑ์ใหญ่ คนเกิดปี๋หมา ท่านพระครูปริญญาทิตธัมโม วัดหางดง อำเภอหางดง จังหวัดเจียงใหม่ เมตตานะครับ แสดงธรรมครบบทมวลเรียบร้อย 1 ชั่วโมง ลำดับนี้ไป พ่อแม่ศรัทธาตี้เกิดปี๋หมา อยู่บ้าน อยู่ในวัดโลกโมลี เจิญนะครับ ขึ้นมาได้ เจิญเลยนะครับ กัณฑ์เทศน์กัณฑ์ธรรม ปู๋จากัณฑ์เทศน์ ปู๋จากัณฑ์ธรรมนะครับ เจิญนะครับ เรียนเจิญเลย แล้วก็ศรัทธาตี้อยู่บ้านตวยเน่อ ปี๋หมา ตั้งอกตั้งใจ๋ วันนี้เทพธดา เทพพยดาตังหลายนะครับ จะได้ร่วมกั๋นเป๋นเจ้าภาพปู๋จากัณฑ์เทศน์กัณฑ์ธรรมนะครับ อ้าว สาธุ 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 หายโศก หายโรค หายภัย หายเคราะห์เสนียดจัญไร บ่เจ็บ บ่ไข้ บ่หนาว บ่เมื่อย เรียนเจิญครับ ท่านตี้เกิดปี๋หมาอยู่ตี้บ้านก็ตั้งใจ๋เน่อ ตั้งอกตั้งใจ๋จะได้ฮับปอนสืบไป ต่อไปเจิญพ่อแม่ศรัทธา เอาตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะตุ ภะวัง จะยะมังคะลัง จะยะโสตถี ภะวันตุ โม โส ญาติธัมโม จะ อะยานิ ทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ในนามคณะกรรมการวัดโลกโมลีก็ขอขอบพระคุณพระปริญญาทิตธัมโม วัดหางดง เมตตาแสดงธรรมบทมวลเรียบร้อย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยัง กะตัง ปุญญัง สามินา อะนุโมทิตัมพัง สามินา ตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ สาธุ จิรัง สะตัง ธัมโม อายุ วัณโณ สุขัง พะลัง สาธุ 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 ท่านพระอาจารย์จะได้เดินทางไปจอมตองแหม ไปไก๋เน่อ ศรัทธาตี้อยู่ตังลุ่มจะขึ้นมาปู๋จากัณฑ์เทศน์กัณฑ์ธรรมต๋ามนักษัตริย์ 12 นักษัตริย์ราศี เจิญมาบนวิหารได้ ท่านใดจะปู๋จาตุงเงินตุงคำตุง 12 นักษัตริย์ก็มาปู๋จาบนวิหารได้ ท่านใดจะปู๋จาโคมไฟ โคมแขวน ไปปู๋จาตี้ในลานพระธาตุเจดีย์ ท่านใดจะปู๋จาถางประทีปตี๋นก๋า ไปปู๋จาได้ตี้สามเณรหน้า ด้านหน้าประตู๋ตางเข้านะครับ เปิ้นจำหน่ายเปื้อปู๋จาพระเกศแก้วจุฬามณี ปู๋จาธรรมแห่งพระพุทธเจ้านะครับ ลำดับนี้ไป ป้อศรัทธาแม่ศรัทธาท่านใดเกิดคือปี๋กุล กุลนี่ว่าได้สองแบบ กุญชรกับช้าง กุญชรแปลว่าช้าง หรือว่ากุลหมู อ๋อ ครับผม เดี๋ยวหื้อแม่สายยุทธ แม่สายยุทธนะครับ เดี๋ยวคุณแม่มณีวิไลก็จุดเตียนหื้อคุณแม่ตวยนะครับ กราบอาราธนานิมนต์นะครับ พระคุณเจ้ามาแล้ว ขอกราบอาราธนานิมนต์นะครับ ให้ใบฎีกาวรัญญู วรปัญญา เมธีนะครับ วัดสันป่าเหียง อำเภอเมืองลำปูน ตะกี้หันแล้วมาแล้ว นิมนต์นะครับ คนตี้เกิด ศรัทธาเจิญเลยเน่อ คน